އާދެ، ނަތީޖާގެ ވަގުތުކޮޅު އަނެއްކާވެސް އަޅުގަނޑު އެއްކަލަ ފޮއްޓަށް އެނބުރިލާނަން. އާދެ، މިފަހަރުގެ ސުވާލު ޚާލިދު. ޚާލިދު މިފަހަރުގެ އެއްވަނަ ލިބިއްޖެ ކީކޭ ބުނަން އޮތީ؟ އެ ދެން ގަވާއިދުން އޮންނަ ގޮތުން ލަވަ ކީ ކުދިންނަކަށް ލިބެން ޖެހޭނެ. އާދެ، އެއީ ކޮންމެސް ކަހަލަ އެކަ ދޭތެރެ ދޭތެރެ މި އައިސް ޖައްސާލާފަ ހޫނުކަން ކަނޑާލަންތޯ އެގޮތަށް ޚާލިދު ބޭނުންކޮށްގެން ކުޑަކޮށް ހިތްހަމަ ޖައްސާލީމި. އާދެ، މިހާރު ދެން އަޅުގަނޑު ހަމަ ހަގީގަތުގަސް މިފަހަރު މި ހުޅުވަނީ ފަހު ފަހަރު. އާދެ، މި ނަތީޖާ އަޅުގަނޑު ބަލާލާނަން. ސިއްރު ސިއްރުން ބަލާލެވުނީ. ޚާލިދު، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ނަތީޖާ ކޮންމެސް ތަނަކަށް ހިނގައްޖެ. މިހާރު ދެން އަޅުގަނޑު މާ ގިނައެއް ނުކުރާނަން. މިހާތަނަށް ލަވަތައް ހުށަހަޅައިދެމުން އައިއިރު، އަޅުގަނޑު ހަމަ ދަންނަވަން އޮތީ ފަނޑިޔާރުން އެންމެ މަތީ މާކްސް ދެއްވީ ތޮލާގަށޭ. އަޅުގަނޑު އަތުގަ ނަތީޖާ ފާޅުކުރާ ކާޑުތައް ކޮންމެ ރެއަކުވެސް އަޅުގަނޑު އިޢުލާން ކުރަމުން ދާއިރު، މިހާތަނަށް ފަނޑިޔާރުންގެ އެންމެ މަތީ މާކްސް މިހާތަނަށް ލިބެމުން އައި ފަންނާނަކީ ތޮލާގު. އޭކަށް ދެބަސްވެވޭކަށް ނެތް. އާދެ، މި މާކްސް ތިބޭފުޅުން ދެއްވި އެސްއެމްއެސްގެ ނަތީޖާއާ ފަނޑިޔާރުން ދެއްވާފައިވާ މާކްސް އަޅުގަނޑު ގެނެސްދެމުން އައީ. މިރޭގެ ނަތީޖާ. އާދެ، މިރޭގެ ނަތީޖާއަކީ އަޅުގަނޑު ދަންނަވާނީ ހައިރާންކަން ގެނުވާނެ ކަހަލަ ނަތީޖާއެއް ކަމަކީ އެކަށީގެންވާ ކަމެކޭ. އާދެ، މިރޭ ކޮންމެ ބައިވެރިޔަކުވެސް ތިން ހުށަހެޅުމެއް އަޅުގަނޑަށް ހުށަހަޅައިދިން. ސޯލޯ ދެ ލަވަ އަދި ދެ ބައިވެރިން އެކުވެ ލަވައެއް ހުށަހަޅައިދިން. ފަނޑިޔާރުން ވިދާޅުވީ ކޮންމެ ހުށަހެޅުމަކާ ދޭތެރޭގަވެސް ހުނަރުވެރިކަމާ ބެހޭގޮތުން ފަރަގު ވަރަށް ކުޑަކޮށް. އަޅުގަނޑަށް ހަމަ ދެންނެވޭނީ ހުނަރުވެރިކަން އަޅުގަނޑުމެންނަށް ފެނިއްޖެ، ވާދަވެރިކަން ވަރަށް ބޮޑޭ. ހީކުރުމާ ނަތީޖާ ބަދަލު އައުމަކީ އެކަށީގެންވާ ކަމެއް. ހެޔަކިޔާ ވޮއިސް އޮފް މޯލްޑިވްސް ސީޒަން 2ގެ ފަޚުރުވެރި އެއްވަނަ، 1 ލައްކަ ރުފިޔާގެ ފައިސާގެ އިނާމު އަދި 1 ލައްކަ ރުފިޔާއަށްވުރެ އަޅުގަނޑު ދަންނަވާނީ ހަމަ އެއަށްވުރެސް އަދަދު ގޮތުން ގިނަ ތަކެތީގެ އިނާމު. މި އިނާމުގެ ހައްގުވެރިޔަކީ ހެޔަކިޔާ ވޮއިސް އޮފް މޯލްޑިވްސް ސީޒަން 2ގެ ފަޚުރުވެރި އެއްވަނައަކީ އަޅުގަނޑު ދަންނަވާނީ ތަރުހީބު އަތްލަބަޑިއެކޭ ފުރަތަމަ ވެސް. ދޮންބެ، އިއްބެ އިއުލާން ކުރަން މިއުޅެނީ ދޮންބެގެ ނަމަށް ވެއްޖިޔާމު ދޮންބެ ކީކޭ ބުނެލާނީ؟ ދެން ވަރަށް އުފާވާނެ އުއްމީދު ކުރި ކަންތައް ހާސިލް ވެސް ވީތީ. ދެން އަޅުގަނޑު އިތުރުން އަޅުގަނޑުގެ ސޯ ވެސް ވަރަށް އުފާވާނެ. ދެން އަދި އަޅުގަނޑަށް އެސްއެމްއެސް ކުރެއްވި ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް އުފާވާނެ. އާއިލާގެ މެމްބަރުން ވެސް ވަރަށް އުފާވާނެ. ޚުދު އަޅުގަނޑު ވެސް ވަރަށް އުފާވާނެ. އުއްމީދަކީ އަދިވެސް ހަމަ އެއީ މަގާމު ދިފާއުކުރުން. ތޮލާގް. މިއަހަރުގެ ފަޚުރުވެރި އެއްވަނަޔަކީ ހަސަން ތޮލާގެ. މި ނަން އިއުލާންކޮށްފިއްޔާ ތޮލާގް ކީކޭ ބުނެލާނީ؟ ޝުކުރިއްޔާ ބުނެލާނީ ހަމަ ޖަޖުންނަށާ ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ބުނެލާނީ. ވަރަށް އުފާވާނެ. ހެޔަކިޔާ ވޮއިސް އޮފް މޯލްޑިވްސް ސީޒަން 2ގެ ފަޚުރުވެރި ތިންވަނަޔަކީ އަހުޝާމް. އެކަނި ދެބަސް. ފަޚުރުވެރި ތިންވަނަ މިހާރު ވަނީ އިއުލާން ކުރެވިފަ. އާދެ، މިރޭގެ ހުރިހާވެސް ތަރިއަކީ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންގެ ހިތްތަކަށް އުފާވެރިކަން ގެނެސް ދޭނެ، ވަކިން ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންގެ އެންމެންގެ ލޯބި، އަޅުގަނޑުމެންގެ އެންމެންގެ އިޙްތިރާމް، އަޅުގަނޑުމެން އެންމެންގެ ގާތްކަން ލިބިފައިވާ ހަސަން ތޮލާގް. ތޮލާގް! އާދެ، ހެޔަކިޔާ ވޮއިސް އޮފް މޯލްޑިވްސް ސީޒަން 2ގެ ފަޚުރުވެރި އެއްވަނަޔަކީ ތޮލާގް، ތޮލާގް، ތޮލާގް. ދެވަނަޔަކީ ދޮންބެ، ދޮންބެ ވެސް ފަޚުރުވެރި. ތޮލާގް ޝުކުރިއްޔާ. ދަންނަވަން އޮތީ. ބޮޑަށް މަރުޙަބާއޭ، ހުސެން އަލީއަށް މަރުޙަބާއޭ. ފަޚުރުވެރި އެއްވަނަޔަކީ ތޮލާޤް. ތޮލާޤަށް އެސްއެމްއެސް ކުރެއްވި ބޭފުޅުންނަށް، ތޮލާޤަށް ހެޔޮއެދިވަޑައިގަންނަވާ ބޭފުޅުންނަށް، އަދި ތޮލާޤް މި ސްޓޭޖުގަ ހުށަހަޅައިދިން ހުށަހަޅައިދިނުން އަޅުގަނޑު ދަންނަވާނީ، މީ އަޅުގަނޑުމެން ފަޚުރުވެރިވާ ހުށަހެޅުމެކޭ. ދިވެހިރާއްޖެ ފަޚުރުވެރިވާނީ އަޅުގަނޑުމެންގެ މި ދެ ފަންނާނުންނަށްޓަކާ. އަދިވެސް އެއްފަހަރު ތަރުހީބު އަތުލަވަނީ ޙަސަން ތޮލާޤް. ތޮލާޤް ކީކޭ ބުނަން ބޭނުން؟ އިލްހާމް ސަރ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ގްރީން ފެމިލީ، ލަވް ޔޫ. ތެންކް ޔޫ. ހުރިހާ އެންމެންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޖަޖުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.